相公，走呀。 好，走。官，娶起了一位落水的老夫人。 哈哈，我也认出来了，你是那位老夫人的小丫头。 你是相公的小书童。 哎，不瞒你说，我家相公是旱鸭子，娶起了你家老夫人。哎呦，自己差点送命，幸亏被别人得救，为夫人还不许我说你。 哎，不许你说，你还说。 相公，你既然不留名姓，不辞而别。那天我家小姐不在场，回来之后一直在寻找救母恩人。今天总算是碰上了，你等等等等啊，小姐，小姐，小姐！ 秋姑，我们快走。 走？哎，相公，你不想会会那位小姐了吗？ 哎，救人一命，就等着人家来酬谢，非文龙之愿也。走吧，啊。 恩公， 相公， 恩公， 相公， 啊，恩公慢走，请受彩凤一拜。 细看他梨花一枝春对影，秀色天然倾人魂，却是梦中同新欢，一见钟情爱深深。 恩公，相公，恩公。观音娘，杀身行义就是侬。施恩不留名和姓，我自此寻芳无觅处，今日相逢喜万分。恭请恩公到万岁，我酒一杯谢恩情。 小姐夫君在何处？ 心情我看八卦城，老弟弟为国捐躯在边关，彩凤与夫妻父妹是单的。恩公啊，慈母她朝朝暮暮念恩深，求恩公，求恩公紧随彩凤同回门。 哦，小姐，你家我是一定会去的，你家母亲我是一定会拜访的，只是今日太仓促了吧？哦，来日方长，后会有期呀。 这，啊，是了，想相公乃是谦谦君子，岂肯随我陌生女子同行？我还是交个令郎，让他陪相公一同前去。啊，恩公，恩公，请稍待，我去去就来。稍待，稍待。 相公，相公， 哎呀， 相公，我看你是迷上这位小姐了吧？ 就是。 不要啊，平日里老夫人为你物色过多多少少的豪门千金，你呀总是爱理不理。我看你呀，一定是爱上她了。 哎，小小年纪不懂规矩，走，速速回府禀明母亲。怠慢。 恩公，恩公。走远了。 哎呀，他怎么说走就走了呢？ 这位相公真是个施恩不图报的正人君子。娘子，既然他不肯上门，那我们就到他府上登门酬谢。娘子，那相公姓什么叫什么，府居何处啊？ 啊，他叫……哎呀，糟了！ 怎么了？ 我刚才与他说了半天话，偏偏忘记问他姓甚名谁，家住哪里。哎呀，怪我，都怪我呀！你在绣什么？ 啊，明日就是令郎20岁生日，为妻特地为你刺绣一幅生日贺礼。 这是你青春画像。 啊，令郎，你为我谱写的那首哀歌，我已绣在这幅画像上了。 不离不弃，生死相许。林公子，林公子！哎呀，林公子，你叔父林炳林大人神色慌张，从京城赶来了。 云儿， 叔父， 云儿， 叔父，云儿， 大祸临门了。朝中权奸刘丞相，罗织罪名害忠良。关王无道听谗言，你父斩首在法场。一人落难知九族，万岁一朝一子教，留在重兵守关卡，斩草除根不落网。爹爹，爹爹回宫一趟。为什么无情见你杀忠良？这云儿死不得，云儿休得鲁莽。 咬牙忍泪莫焦躁，邻家之人一顾苗，三王子邓斌边关举大逆，自得龙庭我安心肠，只要留得青山在，何愁来日没柴烧。 林郎，林郎。 云儿。 哦，叔父，只恐官兵前来搜查，此处不可久留。 我记得这百花江边上有座千年大榕树。好，你快领公子上山。叔父，云儿，危难到现，你上山暂避一时，我即刻就来。 林公子，随我来。啊，林郎，林郎，娘子。 彩凤，云儿，你快走吧。 林公子。 云儿，快走吧。快走吧。 哦，叔父，你也快走吧。 彩凤，我有要事相商。 叔父请讲。云儿如今危在旦夕，不知你愿不愿救她一命？ 为救令郎，我愿上刀山，愿上火海。 好，速速向青云寄去到天官府通关炉灶。 天官府通关炉灶？ 有了这通关炉灶，云儿便能一路逃出边关，投奔三王子，退一时间，东山再起。 但不知这炉灶何处求得？ 就在奸贼刘丞相的手中。 奸臣手中之物，我又如何取得？ 叔父自有良策，只恐你不肯答应。 只要能救得令郎，什么事我都能答应。 好，听下。 见过小姐。 你是什么人？ 下官丁元林，奉相国刘夫人之命，特来护送小姐上京。 护送我上京？ 只因刘相国之子刘文龙看中了小姐，非你不娶。刘夫人特命下官前来护送小姐上京。老夫人要当面审看，若是看得中意，小姐即可与刘家与刘公子拜堂成亲。 我是林家新娘，难道你不知道吗？ 哎，我不知道。到了半路遇见林大人，方知实情。 既然你已知实情，还在这里胡说八道。 哎呀，小姐，你不要冲我发火呀！ 哎呀，你与我出去，出去！ 林大人，你看这， 哎呀，彩凤啊，叔父也是万不得已出此下策。彩凤，只要你瞒下林家媳妇身份，与刘文龙成了亲，你就能取得天官府的通关炉灶。有了通关炉灶，我云儿便能死里逃生。 不，要我赴汤蹈火，我心甘情愿；要我不顾廉耻，遗婚再嫁，去与罪人之子成亲，我宁愿去死，去死！ 丁元林，一切照计行事，去吧。彩凤要是容易就生难，听我良言好相劝。迷宫的国子东梁赵正，斩草除根在眼前，若是公子再被林家罪人寄香烟，求生之路迷此间，我求你伸手从救危难。彩凤，铭记儿时含义深，且听我追远所作声故人。你可知千里献梅汉宫宾，为国反的王昭君？你可知一貂蝉巧似连环计，一箭双雕乱情营。你可知西施失钩无黄文，佛国兴邦立奇勋。他们是一副受煎丹桃李，手执真草名结成，千座丰碑立千里，万年风雨时时行，国难家难同时难，古人今人同是人，我问你丈夫久不该不该，这种说亲何去何从，这种说亲何去何从？你要想分明。也罢，我林王两家唯有这一脉古庙，你若不肯前去，还有谁能救得云儿性命？眼看林家斩草除根，我还有什么脸面活在这世上？ 说不他必得救，心不愿，太难得。孤身往事负心君，眼前琳琅几万分，何不相聚重相聚，何以此情怎道深？西门司马可复生。 我林家完了！ 什么？万福内听从安排去京城。 彩凤，你答应了？好啊，天不亡我林家，这次大贤大德之人之孝的好媳妇，兄长，我林家有救啦！一幅绣像，请你面交令郎。 一幅绣像。 这幅绣像是我特地为令郎刺绣的生日贺礼，这是我的心，我的情，我的魂。烦劳你面交令郎，做个念想。 我必定面交云儿，叫她长留身旁，好生报酬。 那我母亲？ 这一切有我。彩凤。 大人，我已经到了，快请彩凤小姐速速上船。 令郎，令郎，令郎！ 彩凤，我是爱你恨你的长辈亲人，哪里舍得让你去冒此风险呐？ 娘，娘！ 彩凤，实在是生死攸关，万不得已的呀。彩凤。 定当重赏。 不敢，不敢。哎，刘夫人，哎，这炉灶。 你既要这炉灶何用？ 喏，彩凤小姐父亲为国捐躯，坐问边关，她娘家亲人要出棺祭奠。 待我禀明相爷，给你炉灶就是。 多谢刘夫人，多谢刘夫人。回去落找相公人。他怎知红透镜下是丑人。一把利剑袖中藏，宁死要保卿家生。谁？ 是我。 哦，丁大人，东莞罗昭可曾到手？ 怕你着急，我特来禀告，东莞罗昭已在我手。 好，烦劳大人速速回去交与令郎。 好。 慢。 彩凤小姐还有何事交代？ 彩凤我宁为玉碎，不为瓦全。 小姐你， 这类亲事，请你面交令郎。明年今日，便是我的周年忌日。 好一位金凤美女！ 罗昭已到太爷身，令郎且此与凤身。九天明月知我心，吊荡故乡寄情人。愿花江年年欢唱春风去，愿母亲抚平父罪长安宁，愿太爷快马加鞭早早归，愿令郎罗昭孤身历险记。来找尘缘得昭雪。走，走，走，走。娘子，让你久等了。娘子呀。娘子啊，你本是百花墙外金凤凰，今日里龙凤呈祥配成双。娘子啊，文龙一心独生贤，窗外人世少骄狂。爹爹高官威势富，老母之家理财忙。府中哪有知音在？孤身独影受寒窗。从今天过同心团。夫妻恩爱百年长，百年长。娘子，文龙这厢有礼了。他怎么总是不开口呀？哎呀呀呀，想必是我只顾着陪客饮酒，冷落了娘子，他才生我的气么。哦。哎呀呀呀呀呀！啊。啊，娘子。 娘子。原来是你， 是我，是我啊！ 天哪！这怎么一回事？怎么一回事啊？听彩凤。丝丝血泪诉隐情。总道是龙凤呈祥良缘配，谁知你唉，事已至此，何去何从？你自己拿个主意吧。 如此说来，恩公愿饶我一命。 唉，我与你无冤无仇，我岂能害你呀？ 啊，恩公。把话讲断做十句，你临行匆匆的来临。睡了洞房夜露风，纤纤儿冲上恩公，在你你三娘的恩德，太阳的情，今生了难再报答。待来日愿为你结草寒梅，做你竹马保终身。哎，你这是到哪里去呀？ 啊，天涯海角再寻亲人。小姐，小姐，你怎么了？啊，你是不是晕了？ 啊，这便如何是好？我看，你还是先留下来吧，等养好身体再走吧。 哦，不，倘被你母亲知道了，彩凤难逃一死，还要害你一同遭殃。 哦，这你放心，我不说，别人哪会知道啊？ 这，那你我这样的身份，怎能在一起长住下去？ 这，哎呀，这，春梅，过来。 相公。 春梅，请你替我与小姐做个见证。 什么见证？ 春梅，你陪着小姐同住内房，谁相扶寸步不离，我一个人独住书房。 书房？ 从今以后，我与小姐开门是夫妻，关门便是兄妹。 开门是夫妻，关了门便是兄妹。哎呀，小姐，还不快去谢过刘相公。 恩公，兄 长。啊，妹。哎，妹妹。我的孙儿呢？ 哦，来了啊。老夫人，来了，来了。 我的心肝宝贝。祖宗积德应后人，享福西天孝孙孙，为报孙儿孝连啊孙啊，细看你两眼炯炯多精神，这真是龙生龙来凤生凤，长大必定上青云啊！哎呀，龙儿，我看宝宝他像你的。 哦，这可不能乱说，这宝宝怎么会是我生的？ 哎，这宝宝不像你，像谁呀？ 母亲，这宝宝不是我生的。 这宝宝不是你生的，那又是谁生的呢？哎呀，真是。 哎呀，老夫人呐，刘相公子说这个宝宝不是他生的，是少夫人生的。哎呀，老夫人呐，宝宝他不像爹，不像娘娘，像你祖母老玄堂，你看他天庭饱满圆堂堂，长大当个状元啊郎。 好彩头，好彩头。哦，来，把我给孙儿准备的长命富贵金锁拿来。 啊，多谢， 多谢母亲。长命百岁，荣华富贵。 好，好，好。哎呀，你们看，宝宝他在朝我笑哩。啊， 夫人。何事惊慌？ 夫人，大事不好了。 何事惊慌？ 相爷他， 他怎么样了？ 有人送来密信一封，请夫人查看。 边关三王子举兵进京，趁机大统，新王登基。朝中大臣联名上书，告发刘丞相陷害忠良，谋王篡位。龙心大怒，将之满门抄斩。刘相爷他已堕入天牢。哎呀！ 母亲，母亲，母亲！晴天霹雳当头震，大喜之情大贺礼。母。 如今来你动手连累，我也求你了，我求求你，千万千万要照顾好我的小婶婶啊！ 啊！ 宝宝，宝宝。 母亲，母亲，母亲！ 恩公，恩兄， 出来，你快带着小姐从后院出去，同回百花江去吧。 恩公，你呢？ 我们兄妹缘分已尽，从此分离了。 相公，我们一起走吧。不，一路上也好有个照应啊。 我的罪中之子，怎好连累你们呢？ 不，不，恩公，你父亲有罪，与你何干？我们一起走吧。啊！ 还是让我来吧，我快走！ 啊！ 众军士。 有。 与我搜。 是。 报！启禀少将军，相国出妻吕夫人已在后院悬梁自尽。 报！启禀少将军，刘丞相的儿子刘文龙带着妻儿从后院逃走了。 刘文龙啊，刘文龙，哪怕你逃到天涯海角，我也要将你妻子儿子一起捉拿归案，替我死去的父亲娘子报仇。众军士。 有。 追。 是。 一路逃奔， 53，两离分。来此已是百花江 小姐，你们到底在哪里呀？哎，只听得流水无声音。叹只叹人世风雨多变幻。河东河西轮流呀转，老夫犹在儿女无故书生陈涛。 哦，不要哭，不要哭！哎呀，不要哭嘛！你哭什么？你哭什么？该哭的是我刘文龙啊！ 宝宝啊，你是忠良后代前尘冤，我是奸臣之子犯人言，你是口吃面汤上楼梯，我是烂泥塘里吞黄连，你是秋香梦清团圆，我是家破人亡落清官，你是想哭就哭声声高，我是强忍悲泪 不要哭了，不要哭了啊！哎呀，宝宝，一定是我坏了吧？哎呀，我也饿得走不动了啊！哎。 小姐，相公，你们到底在哪里呀？小姐， 春梅。 相公，相公， 春梅！哎呀，你怎么到现在才来呀？小姐呢？ 我与小姐半路失散，正在四处寻找。 哦，哦，宝宝一定是饿坏了，快想想办法。 相公，我到前面有公子去。今夜重来正桃花，狼狈不是啊，叫花郎。孟小姐想要同归回将军，有心为我去看梁，岂是梁，梁家结下杀父仇，怎能一派多嚣张？只恐邻家生猜疑，把小姐再遭殃，宝宝一觉春梅寿，生我牵挂心开放，苍天终无前程路，我还是独自行。冷落天涯最四方。小姐，春梅，文龙，与你们朝夕相处，10月有余，也算是人间难得的缘分啊。小宝宝，等你长大成人，你还记得抱过你的刘文龙吗？人生莫测，今生今世恐难再见了。死里逃生靠天命，避难闭关一年整，兴亡登基我得救。三关封爵赴京城。哎呀呀，林大人啊，总算被我等到了。 你是？ 哎呀，我是。 哦，原来是丁元林，夜半三更，荒郊野地，等我何事？ 林大人，闻讯大人过。分明是假戏真情为讨官。 想当初一封路招救夫人，全靠小姐命来还，毒酒一杯寄情愿，小姐一缕芳魂早升天。二杯醉敬林大人，恭贺你丢这宝剑得生还。 托他邀功讨好不知趣，借我英名借我地，求情十倍动了子的骂我，还万倍送女生，不择手段伤天理。且待我两手全为地金刚，今日封口断是非。丁元礼， 林大人， 彩梦英魂早安息，过往之事休再提。闭口安坐太平官，从此我要安自己。 你啊，这，林大人，你这是什么意思？ 你是个聪明之人，难道还不明白么？常言道，皮从口出，祸从口出。你可要仔细了。 你，啊呸！什么你个东西！哼！想当初醉下跪将我要求，到如今翻脸不认就是有。说什么过往之事休再提，分明是要拉旧账怕出丑。彩凤她是我白呀忙啊，你可差呀在哪呀？谁呀？我差就嘿拉手，嘿，气死我了！ 老爷身体要紧。 气死我了！哎， 老爷，气死我了！不要气，只要记，要是他下次再倒霉呀，你就再也不要去救他了。 对。 相公， 来来来，去去去去。 雷相公。 嘿，什么相公？我是袁太爷，你是什么人？ 袁太爷？哦，我认得你。 哎，你就是彩凤小姐的小丫头吧？这孩子是谁的？ 啊，这是林公子的孩子。 不是，彩凤小姐早就死了，林公子单身一人，至今未娶，哪里来的孩子呀？ 这就是彩凤小姐生下的孩子呀。 啊呸！你又是彩凤小姐人已死了，死人还能生孩子吗？ 不会的，不会的。 丁大人，小姐她没有死。 啊？没有死？ 小姐她想是没有死成，留在相府与雷公子做了夫妻。 什么什么？哎，我真的成了夫妻。 这是假的，假的， 假的。 小姐刘相公，开门是夫妻，关了门便是兄妹。 哎呀，走走走走，一塌糊涂哉。 大人。 哎，你来这里做什么呀？ 我们三人一起逃出相府，半路失散，刚才遇到刘相公，我抱宝宝去讨米汤，叫他在此等我，哎，怎么不见了？ 不见了。 我看一定是逃走了。 逃走了？哎呀，刘相公，刘相， 逃，哎，逃得好，逃得越远越好。 我还是赶快回府，向林公子禀明实情，叫他派人找回刘相公。 千万不许声张。如今林家人对刘家人恨得眼睛出血，你抱着孩子回府，定是凶多吉少。 那， 对，先跟我悄悄回府，再做逃离。走，走。哎，看来我这个大媒人要被套牢哉，嘿。令郎。令郎。 你是谁？ 啊，是为妻回来了。 不，我娘子早被奸贼害死了。 彩凤大难未死。 大难未死？ 看。 娘子， 令郎，令郎。 令郎。娘子。娘子。 报！启禀上将军，元帅府有人闯进府中来了。 哦。 参见少将军。 二位将军夜闯府门有何公干？ 我等奉元帅军令，追捕一名逃犯。 她就是奸臣之子刘文龙的娘子。 本将军正派人四处追捕，你们可有她的下落？ 我等一路追踪，见她逃进将军府来了。 这还了得，与我搜！ 是。将军，逃犯在此。 大胆！ 少将军息怒，我等在相府中见过她，她恰是刘文龙之妻。 住口！什么刘文龙之妻？她乃是本将军的夫人。 少将军，你的夫人不是已被奸臣害死了吗？ 我等军务在身，少将军可不能庇护逃犯啊！ 放肆！尔等竟敢信口雌黄，侮辱本将军的夫人，这还了得！来人！ 啊，且慢！ 娘子。 求将军赦他们无罪。 我不许他们侮辱夫人。 啊，他们确实是在相府中见过于我。 少将军，我们没有看错吧？啊！ 滚！这，禀报元帅知道。 走！一回事？是晴天霹雳当头震，心乱如麻怨气生。堂堂将军蒙受伤，我定要追根究底，问分明。再问，我问你，这加官之事谁人定？为什么不辞而别瞒真情？ 一惊动，一惊惊，一见郎君。 我问你，路招一到开业时，为什么只留相公不回城？ 一见同房一见亲，为报清白，誓与财神同归于尽。利剑之下两相见，谁料相财神原来是恩人。 恩人。 他与我开门夫妻完成姻，关门兄妹十月阴。 关门兄妹。 令郎啊，皇天爷神灵之朝，刘相公从彼十里情我深。 小小同房两人事，君我两人真青春。缘何夜深门关紧，我问你，这房中瓜葛谁见证？ 我敢作证。 春梅， 春梅，林公子。小姐只言句句真，我与他日夜相伴不离了分。假夫妻真兄妹，我对天发誓敢作证。公子啊，春梅向你报喜讯。 为什么喜讯？ 过年林家喜添后代根。 什么？ 小姐男中参贵子，你当了将军大不，是亲非亲还难定。 令郎，你怎么还不相信我呀？ 你叫我怎么相信？ 林公子，小姐她为你受苦受难，九死一生。你却如此待她，你也太不近情理了。 你，这里轮不着你讲话，你与我闪开！ 啊！春梅！好一个威风的将军，你竟然欺负可怜的春梅了！你， 我，你，娘子。 令郎，令郎，令郎！ 打成了这个样子。刘相公，喝点水吧。 多谢大伯。 做娘，我去拿点伤药来。满腔冤屈。 林将军到。 刘相公，林将军来了，你要好好说话，求他高抬贵手，饶你不死。 保重性命。押送刘文龙。 听说你曾救过彩凤母亲一命，可有此事？ 啊，那是他老人家命大福大。 听说你与彩凤小姐做了誓约，开门夫妻，关门兄妹，可有此事？ 为了掩人耳目，不得已而为之。 听说你与彩凤小姐还生下一子，可有此事？ 孩子是林家的亲骨肉。 哈哈哈哈哈！你与彩凤小姐单男独女，青春年少，难道真的就没有半点瓜葛吗？ 今岁何岁，清白无犯，曾媒作证，苍天明鉴。 彩凤小姐她美不 美？美若天仙。 既然美若天仙，你对她可曾动心？ 十分爱慕。 哼，刘文龙，你不打自招。既然你说她美若天仙，十分爱慕，动过心思，你与她同住一房10月之久，怎说清白无犯？ 林将军，此言差矣。爱美之心，人皆有之。我爱青山，我爱白云，我爱春风，我爱明月，我爱鲜花，我爱美女。世界上有多少美好的东西，叫人爱慕，令人动心？倘若人人都将这所爱之物占为己有，这人间还像什么人间？这世界将成何等世界？圣人云：发乎情，止于礼义。君子不夺他人之美。古人柳下惠，尚且能坐怀而不乱，我刘文龙，乃堂堂书生，圣贤之徒，岂能乘人之危，做出这不轨之事？林将军，倘若换了你，你肯那样做吗？彩凤小姐是个纯真痴情女子，为了你，出生入死，无怨无悔。千岁殿中人，受尽丹桃刑，只见臂盘着深情，就是说，她的心比金子珍贵千倍万倍。林将军，你有如此贤妻，真是前世修来的好福气呀！文龙早将生死置之度外，杀得充军听天由命。可是，可是我要恳求林将军，千万千万要善待彩凤小姐，她太真诚了，也太苦了，实在伤害于她，天理难容啊！ 你果然是个正人君子。我一定奏明圣上，从轻发落。告辞。这就好，这就好，苍天有眼，好人终有好报啊！大伯。叔父，我刚去了大牢，又去了定远令府中，有要事禀报。 不不不，云儿，你来得正好。举亲告状上林家，双喜临门喜满堂，第一喜是红喜，银铃喜忠良，只因你痛失娇妻金凤凰，万岁爷赐婚公主掌东床。 坐下，坐下。哈哈哈哈哈哈！ 第二喜，第二喜是八喜彩凤塔，是用接风光。万岁恩准我奏章拆凤塔，将门列屋里八方。 叔父，你是痛不伤心，可是难遂命。 却是为何？ 彩凤她没有死。 没有死？哦，哦，对对对对对对，没有死，没有死。彩凤她舍身取义，虽死犹生，永远活在我们心里。 叔父，彩凤她真的没有死，她平安归来了。 平安归来了？ 嗯。 此话当真？ 当真。 如今她人在哪里？ 娘子一路劳顿，在内房调养呢。 哦。她明明已经死了，怎么又回来了呢？ 她在相府遇到了好人，是郑相公子刘文龙，保下她一条性命，一路护送她归来的。 如此说来，她那奸臣之子，当真做成夫妻了。 叔父，这，你当初不该瞒着我，设下如此圈套。我要是知道了，是万万不会答应的。 这，总以为彩凤殉节身已殒，我为她上表请进走龙庭。怎料想她乃未死平安归，我岂非谎言欺君万彩英。因而难娶金枝女，哦，另嫁传春林，一纸乱了千般计，千般计。这，我定要釜底抽薪，看红灯。啊，云儿啊，彩凤所言，就算你能相信，我也可以相信。但这众亲人能相信吗？朝中大臣能相信吗？万岁娘娘能相信吗？天下之人能相信吗？众口铄金，成也可畏，岂不望假作真时真也假，真作假时假也真呐！云儿，你看，此事该如何处置才好？ 请叔父奏明圣上，自结婚约，退还牌坊。 不，这可万万使不得。 为何使不得？ 云儿，彩凤如今是个正在被追捕的逃犯，你若留下她，先是犯了包庇罪，自结婚约，退还八房，更是违抗圣命，犯下欺君大罪。两罪并罚，我林家岂非又要踏破林门了吗？为今之计，眼前只有一条路了。什么路？留画不留人。 留画不留人？不， 你，哎呀，云儿啊，叔父也是通情达理，血肉之躯呀。劝你抛弃心爱之人，实是万不得已，灰心之举。 不， 我一生画海成风，所见所闻，可谓多矣。深知为官从政之人，万事由不得自己。一是当前须审时度势，权衡得失，喜怒不形于色，生杀不离亲疏，下得了手，方保得住命。这尘世间，唯有永恒之乐，哪有不变之情？云儿啊，你挺起身来呀！你是忠良之后，堂堂将军，旁征万里，仕途光明，万有阻碍你前程者，统统踢开，不可受怨。 叔父，这实在做不到啊！ 哎呀，男子汉大丈夫，怎能儿女情长，如此没有出息？身为林家之后，当以林家的声名荣辱为重啊！ 叔父， 你一个女人算得了什么？你太叫我失望了你！ 叔父，这还有心不忍啊！ 你做不到。既然你只要女人，不要这名望家声，不要这锦绣前程，我一个孤老头还图个什么？ 叔父，叔父， 云儿，你若要留下彩凤，回我林家，就用这把剑，先把你的亲叔父杀了吧。 叔父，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  兄长嫂嫂啊！ 叔父， 我对不起你们在天之灵呐，我没有把你们的孩子管教好。 叔父， 还是让我和你们一起去了吧。 叔父，叔父，侄儿，你的别死了。 云儿啊，叔父老矣，在这世上还能活上几年呐？林家的千秋大业，全靠你了啊！你可要替祖宗争气呀，云儿！ 叔叔。为什么亲人伤悲，却是你？为什么结发夫妻团聚？可以升苍天呐，可以升大地。天呐，地呀！我有怨，我有恨，我有怨，我有恨，我有怨呐！我有恨。要梦了。承梦想，儿女成行天伦乐，离家太太成忠良。一场风雨万事平，画像依旧成朝阳。亲生家爱出身宝，亲出家爱看官堂。背起来亲心空茫。此情原是梦一场。这画像寻我心，情我情，表我意，牵我魂，怀我芳间，留下。娘子，你叫错了。 彩凤，你又叫错了。我是财神的儿媳，我是桃花。 娘子，我心里有苦，我心里有话，你就让我说吧。 不要再说了。 不，我要说，我有罪，我有过。 我叫你不要再说了。 你为什么不骂我？你为什么不打我啊，彩凤？ 你这是做什么？我叫你起来，起来！ 娘子。一场风雨添酸来米，惊醒了我的美梦，改变了你的人生。数载相知，恩爱情深，却落得如此下场。莫非这才叫缘分？这才是命运？这才是命运？我知道，你在自责自省，你在用无形的鞭子狠狠敲打自己的灵魂。好了，过去的都过去了。可看，风雨停了，天快亮了，明日就是十里封亲，我要走了。我来得光明，走得干净，绝不带着你林家一粒灰尘。还有那刚满月的宝宝，他是你的骨肉亲生，但他绝不踏进林家门。他有自己的母亲，他有自己的亲人，他有自己的人生。这幅画像是我的心，我的记忆，我的魂。但他绝不冷落豪门，被人当作刑具，弃尸逃命。 哦，娘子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 ， 娘子。你我曾是夫妻，往后也不做仇人。 娘子， 放手吧，不说再见，永别了，将军。 娘子！怎么，她走了？云儿，你好糊涂啊，怎么能让她走呢？不对，留下活口，后患无穷。来人啊！追！师傅！啊，云儿，你怎么了？你不要再逼我了！啊！云儿，你疯了吗？我疯了，我疯了！云儿，我疯了！云儿，云儿， 圣旨下，皇上有旨，命林炳带凌云速速赴京，与公主完婚，钦此。相公，走吧，走吧。 恩兄， 小姐， 恩兄。 小姐。 见恩兄遍体鳞伤，鲜血淋淋。可怜你银钏反遭恶报。悔不该拉你同回百花江，害恩兄从军死了，谁可以？ 小姐，文龙命该如此，就不怨你。啊，彩凤小姐。 不，彩凤她已经死了，彩凤一夫却死我，我与林家不专情，愿与哥哥同上路，生生世世不离分。多谢你呀，你不允体恤生死，文龙有幸遇知音，此去西凉上绝路，我怎能连累小姐度青春？西凉也是人间地，城来只有插青旗，总算是把西王杀，埋尸骨也与你同坟共眠做冤魂。 这可使不得呀！ 哦，丁大人，丁大人，当初可是你上门做的媒？ 是啊。 如今你要为我做主？ 你说。 我就是死，也要跟他一起走。 好，有你这句话，这个媒我做定了。宋英。 啊，丁太爷，这使不得呀，使不得呀。使不得。丁太爷，我配不上他。 哎，阮大爷，坏人也是人，也有讨娘子生儿子，还要过日子嘞。哪条王法规定犯人不许成亲？ 丁太爷，我是怕连累你呀。 哎呀，怕什么怕？你怕我不怕。我念一个人，花家子，胸口也怕有担子，大不了卷起破皮破叶子，告老还乡。我堂上还有官位子，门前还有官轿子，头上还有官帽子，手中还有官印子，谁敢不卖我老面子，当心娘有打板子啊！来呀，有。婚礼开始。 是。 一拜天。二拜地。三拜这 大媒人。 今天是你们大喜的日子，应该笑啊！ 啊，哈哈哈哈哈！送新郎新娘上路。